أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. އަލިފް ލާމް ރާ. މި އަކުރުތަކުގެ މުރާދު ދެނެވޮޑިގެން ވަނީ ﷲ އެވެ. މިއީ ފޮތެކޭ. އެ ފޮތުގެ އާޔަތްތައް ވަނީ އޮޅުމެއްނެތި މާނަ ސާފުކޮށް އެނގޭ ގޮތުގަ ފުރިހަމަ ނިޒާމަކުން ތަންޒީމް ކުރައްވާފައޭ. އަދި އެ ފޮތުގައިވާ ހުރިހާ ތަކެއްޗެއް ވަނީ ތަފްޞީލްކޮށް ބަޔާން ކުރައްވާފައޭ. ތިމަންކަލޭގެފާނީ އެކަލާނގެ ޙަޟްރަތުން ތިޔަބައިމީހުންގެ ގާތަށް ފޮނުއްވެވި ބިރުވެރިކަމުގެ ޚަބަރު ދެއްވާ، އަދި އުފާވެރިކަމުގެ ޚަބަރު ދެއްވާ ރަސޫލަކީމެ. އަދި ތިޔަބައިމީހުންގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުން ފާފަ ފުއްސެވުން ތިޔަބައިމީހުން އެދޭށެ. އަދި އެކަލާނގެއަށް ތިޔަބައިމީހުން ތައުބާވާށެ. އޭރުން ކަނޑައެޅިގެންވާ އަޖަލު ހަމަވެއްޖައުމަށް ދާންދެން، ރަނގަޅު ދިރިއުޅުމެއްގަ އެކަލާނގެ ތިޔަބައިމީހުން ލަހައްޓަވާނެތެ. އަދި ޢަމަލު އިތުރުކުރި ކޮންމެ މީހަކަށް، އެމީހަކު އިތުރުކުރި ޢަމަލެއްގެ ޖަޒާ ޤިޔާމަތް ދުވަހުން އެކަލާނގެ ދެއްވާނެތެ. ތިޔަބައިމީހުން ފުރަގަސް ދޭނަމަ، ފަހެ ހަމަ ކަށަވަރުން ބޮޑުވެގެންވާ ދުވަހެއްގެ ޢަޒާބާ މެދު ތިޔަބައިމީހުންގެ މައްޗަށް ތިމަންކަލޭގެފާނު ބިރުފުޅުގަނޭ. ތިޔަބައިމީހުން އެނބުރި ދިޔުން ވަނީ ﷲ ގެ ޙަޟްރަތަށެ. އަދި އެކަލާނގެއީ ކޮންމެ ކަމެއްގެ މައްޗަށް ކުޅަދުންވަންތަ ރަސްކަލާނގެ. ދަންނާށެ، ހަމަ ކަށަވަރުން އެއުރެން، އެއުރެންގެ މޭތައް އަނެއްފަރާތަށް އަނބުރާލަތެ. އެއީ އެކަލާނގެއަށް ވަންހަނާވެ ގަތުމަށެ. ދަންނާށެ، އެއުރެންގެ ފޭރާމުން އެއުރެން ފޮރުވިގެން ތިބޭ އިރުވެސް، އެއުރެން ސިއްރުކުރާ ކަންތަކާއި ފާޅުކުރާ ކަންތައް އެކަލާނގެ ދެނެވޮޑިގެން ވެތެ. ހަމަ ކަށަވަރުން އެކަލާނގެއީ ހިތްތަކުގަ ވާހާ ކަމެއް މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. ބިމުގަ އުޅޭ ދިރޭ އެއްޗެހީގެ ތެރެއިން އެ އެއްޗަކަށް ﷲ ރިޒުޤު ނުދެއްވާ އެއްވެސް އެއްޗެއް ނުވޭ. އެތަކެތި ބިމުގަ އުޅޭ ތަނާއި މަރުވެގެން ވަޅުލާ ތަނެއް އެކަލާނގެ ދެނެވޮޑިގެން ވެތެ. މިހުރިހާ ކަމެއް ވަނީ ބަޔާން ވެގެންވާ ފޮތެއްގަ ލިޔުއްވާފައޭ. އަދި އެކަލާނގެއީ ހަދުވަހުގެ ތެރޭގަ އުޑުތަކާއި ބިން ހެއްދެވި ރަސްކަލާނގެ. އެކަލާނގެ ޢަރުޝް އޭރު ވަނީ ފެންމަތީގައި. އެއީ ތިޔަބައިމީހުންގެ ތެރެއިން އެންމެ ޢަމަލު ރަނގަޅީ ކާކުތޯ އިމްތިޙާން ކުރެއްވުމަށެ. އަދި މަރުވުމަށްފަހު ހަމަ ކަށަވަރުން ތިޔަބައިމީހުން އަލުން ދިރުއްވާ މަޙްޝަރަށް ފޮނުއްވާނެޔޭ ކަލޭގެފާނު ވިދާޅުވެއްޖެ ނަމަ، ހަމަ ކަށަވަރުން ކާފިރުވި މީހުން ބުނާނެތެ، މިއީ ބަޔާން ވެގެންވާ ޖާދޫއެއް ކަމުގަ މެނުވީ ނުވޭ. އަދި ޢަދަދު ކުރައްވާފައިވާ ވަގުތުކޮޅަކަށް ތިމަން ރަސްކަލާނގެ އެއުރެންގެ ކިބައިން ޢަޒާބު ފަސްކުރައްވައިފި ނަމަ، ހަމަ ކަށަވަރުން އެއުރެން ބުނާނެތެ، އެ ޢަޒާބު އަޔަނުދީ ބަންދު ކުރަނީ ކޮން އެއްޗެއް ހެއްޔެ؟ ދަންނާށެ، އެއުރެންނަށް ޢަޒާބު އަންނަ ދުވަހު އެއުރެންގެ ކިބައިން އެ ޢަޒާބު ދުރުނުކުރައްވާ ހުއްޓެ. އަދި އެއުރެން އެޔަށް ފުރައްސާރަކޮށް އުޅުނު ޢަޒާބު އެއުރެން ވަށާލާ ހުއްޓެ. އަދި ތިމަން ރަސްކަލާނގެ އިންސާނާޔަށް ރަޙްމަތެއް ލައްވާ، ދެން އޭނާގެ ކިބައިން ތިމަން ރަސްކަލާނގެ އެ ރަޙްމަތް ނިގުޅާ ގަންނަވައިފި ނަމަ، ހަމަ ކަށަވަރުން އޭނާ ވަނީ ތިމަން ރަސްކަލާނގެ ރަޙްމަތުން އުއްމީދު ކަނޑާ ނިޢުމަތަށް ދެކޮޅު ހަދާ ކާފިރަކަށެ. އަދި އެ އިންސާނާޔަށް ޖެހުނު މުޞީބާތަކަށް ފަހު، ތިމަން ރަސްކަލާނގެ އޭނާޔަށް ނިޢުމަތް ދެއްވައިފި ނަމަ، އޭނާ ބުނާނެކަން ކަށަވަރޭ. ތިމަންގެ ކިބައިން ހުރިހާ މުޞީބަތެއް ފިލާ ހިނގައްޖެ. ހަމަ ކަށަވަރުން އޭނާ ވަނީ އެ ލިބުނު ކަންތަކުން އުފާވެ ފަޚުރުވެރިވެފައޭ. ކެތްތެރިވެ، ޞާލިޙު ޢަމަލުތައް ކުރި މީހުން މެނުވީއޭ، އެއުރެންނަށް ފާފަ ފުއްސެވުމާއި ބޮޑުވެގެންވާ ދަރުމަ ހުއްޓޭ. ފަހެ އެކަލޭގެފާނަށް ޚަޒާނާއެއް ބާވާ ނުލެއްވީ ކީއްވެހޭ؟ ނުވަތަ އެކަލޭގެފާނުގެ އަރިހުގަ މަލާއިކަތަކު ވަޑާ ނުގަތީ ކީއްވެހޭ؟ އެއުރެން ބުނެފާނެ ކަމަށްޓަކާ، ކަލޭގެފާނަށް ވަޙީ ކުރައްވާ ތަކެތިން ބައެއް ކަލޭގެފާނު ދޫކޮށްލައްވާފާނެ ހެއްޔޭ؟ އެބަހީ ދޫކޮށެއް ނުލައްވާނެތެ. އަދި އެތަކެތި ކިޔަވާ ވިދާޅުވުމުން ކަލޭގެފާނުގެ ހިތްޕުޅު ދަތިވެސް ވެދާނެތެ. ކަލޭގެފާނު ވާކަން ކަށަވަރީ ބިރުވެރިކަމުގެ ޚަބަރު ދެއްވާ ބޭކަލަކު ކަމުގައި. އަދި ﷲ އީ ހުރިހާ ތަކެއްޗެއް ރައްކާތެރި ކުރައްވާ ބަލަހައްޓަވާ ރަސްކަލާނގެ. ނުވަތަ އެކަލޭގެފާނު އަމިއްލަފުޅަށް ހެއްދެވި އާޔަތްތަކެއް ކަމަށް އެއުރެން ބުނަނީ ހެއްޔެ؟ ކަލޭގެފާނު ވިދާޅުވާށެ! ފަހެ އަމިއްލަޔަށް ހަދާފާވާ އެކަހަލަ 10 ސޫރަތް ތިޔަބައިމީހުން ގެނެސް ބަލާށެ! އަދި ތިޔަބައިމީހުން ތެދުވެރިން ކަމުގާ ވަނީ ނަމަ، ﷲ ފިޔަވާ ތިޔަބައިމީހުންނަށް ކުޅަދާނަ ވީހާ ބަޔަކަށް ނިކަން ގޮވާ ގެނެސް ބަލާށެ! ފަހެ އެއުރެން ތިޔަބައިމީހުންނަށް އިޖާބަ ނުދީފިނަމަ، ފަހެ ތިޔަބައިމީހުން ދަންނާށެ! އެ އާޔަތްތައް ބާވާލައްވާފާ ވަނީ ﷲ ގެ ދެނެވޮޑިގަތުމާ އެކުގައި. އަދި އެކަލާނގެ މެނުވީ އިލާހަކު ނުވޭ. ފަހެ ތިޔަބައިމީހުން މުސްލިމުން ކަމުގާ ވާނޫ ހެއްޔެ؟ ދުނިޔޭގެ ދިރިއުޅުމާއި، އެ ދުނިޔޭގެ ޒީނަތްތެރިކަމަށް އެދޭ މީހާ ދަންނާށެ! އެއުރެންގެ ޢަމަލުތައް ތިމަން ރަސްކަލާނގެ އެއުރެންނަށް އެތާނގާ ހަމަޔަށް ފުއްދަވާ ދެއްވާ ހުށީމެ. އަދި އެއުރެންނަށް އެތާނގާ އުނި ނުކުރައްވާ ހުއްޓެ. އެއުރެންނީ އާޚިރަތުގާ ނަރަކަ ނޫން އެހެން ތަނެއް އެއުރެންނަށް ނުވާ މީހުންނެ. އަދި އެއުރެން ކުޅަ ކަންތައް އެތާނގާ ބޭކާރުވެގެންވޭ. އަދި އެއުރެން ކޮށްއުޅުނު ކަންތައް ބާޠިލުވެގެންވޭ. ފަހެ އެމީހެއްގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުން ބަޔާން ވެގެންވާ ހެއްކެއްގެ މަތީގާ ހުރި މީހާވެސް ހެއްޔެ؟ އެބަހީ އެފަދަ މީހާއާއި އިސްވެދިޔަ އާޔަތުގާ ބަޔާން ވެގެންވާ މީހުންނާ އެއްގޮތެއް ނޫނެ. އަދި އެކަލާނގެ ޙަޟްރަތުން ފޮނުއްވި ހެއްކެއް އެޔާ ވިދިގެން އާދޭ. އަދި އޭގެ ކުރިން އިމާމެއްގެ ގޮތުގައްޔާއި ރަޙްމަތެއްގެ ގޮތުގާ މޫސާގެފާނުގެ ފޮތް އޮތޭ. އެއުރެން އެބަހީ ހެއްކެއްގެ މަތީގާވާ މީހުން އެޔަށް އީމާންވެތެ. އަދި ޖަމާޢަތްތަކުގެ ތެރެއިން އެފޮތަށް ކާފިރުވާ މީހާ ދަންނާށެ! ފަހެ އެމީހަކަށް ވަޢުދު ކުރައްވާފާވާ ތަނަކީ ނަރަކައެއް. ފަހެ ކަލޭގެފާނު އެކަމާމެދު ޝައްކެއްގާ ނުހުންނަވާށެ! ހަމަ ކަށަވަރުން އެއީ ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުން އައި ޙައްޤު ގޮތެއް. އެހެނެއްކަމަކު، މީސްތަކުން ކުރެ ގިނަ މީހުން އެއަކަށް އީމާނެއް ނުވެތެ. ﷲ އާ މެދު ހަދާގެން ދޮގެއް ބުނި މީހަކަށްވުރެ އަނިޔާވެރިކަން ބޮޑީ ކާކު ހެއްޔެ؟ އެއުރެންގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތަށް އެއުރެން ހުށަހެޅޭނެތެ. އަދި ހެކިން ބުނާނެތެ. އެއުރެންގެ ވެރި ރަސްކަލާނގެއާ މެދު ދޮގު ހަދާގެން އުޅުނު މީހުންނަކީ މިތިބީއޭ. ދަންނާށެ! އަނިޔާވެރިންގެ މައްޗަށް ﷲ ގެ ލަޢުނަތް ހުއްޓޭ. އެއުރެންނީ ﷲ ގެ މަގުން މީސްތަކުން އެއްކިބާކުރާ މީހުންނޭ. އަދި އެ މަގު ގުދު މަގަކަށްވުމަށް އެދޭ މީހުންނޭ. އަދި އެއުރެންނީ އާޚިރަތް ދުވަހަށް ކާފިރުވެގެން ތިބޭ މީހުންނޭ. އެއުރެންނީ ބިމުގާ ﷲ ނުކުޅައްދާލެވޭނޭ ބަޔަކު ކަމުގާ ނުވޭ. އަދި ﷲ ފިޔަވާ އެއުރެންނަށް އެހީތެރިވާނޭ ބަޔަކު ނުވޭ. އެއުރެންނަށް ޢަޒާބު ގިނަ ގުނަ ކުރައްވާ ހުއްޓޭ. ޙައްޤު ބަސްފުޅު އެހުމަށް ކުޅަދާނަވެގެންވާ ބަޔަކު ކަމުގާ އެއުރެން ނުވޭ. އަދި ޙައްޤު މަގު ފެންނަ ބަޔަކު ކަމުގާވެސް އެއުރެން ނުމެވޭމޭ. އެއުރެންނީ އެއުރެންގެ އަމިއްލަ ނަފްސުތައް ގެއްލެނި ކުޅަ މީހުންނޭ. އަދި އެއުރެން ހަދާ އުޅުނު ދޮގުތައް އެއުރެންގެ ކިބައިން ގެއްލިގެން ހިނގައްޖެ. ޝައްކެއްނެތެ، އާޚިރަތުގާ އެންމެ ބޮޑަށް ގެއްލެނިވެގެންވާ ބަޔަކީ ހަމަ އެއުރެންނޭ. ހަމަ ކަށަވަރުން އީމާންވެ ޞާލިޙު ޢަމަލުތައްކޮށް، އަދި އެއުރެންގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތަށް މަޑުމޮޅިވީ މީހުންނީ ސުވަރުގޭގެ އަހުލުވެރިންނޭ. އެއުރެން އެތާނގާ އަބަދަށް ދެމިތިބޭނެތެ. އެ ދެބައި މީހުންގެ މިސާލު، ކަނުމީހާއާއި ބީރުމީހާއާއި ލޮލަށް ފެންނަ މީހާއާއި އިވޭ މީހާ ފަދައޭ. އެ ދެބައި މީހުން މިސާލުގެ ގޮތުން ހަމަހަމަވެގެން ވޭ ހެއްޔެ؟ ފަހެ، ތިޔަބައިމީހުން ހަނދުމަ ނުކުރަނީ ހެއްޔެ؟ ހަމަ ކަށަވަރުން ނޫޙުގެފާނު އެކަލޭގެފާނުގެ ޤައުމުގެ މީހުންގެ ގާތަށް ތިމަން ރަސްކަލާނގެ ފޮނުއްވީމެ. ވިދާޅުވެ އެންގެވުމަށެ، ހަމަ ކަށަވަރުން އަހުރެންނީ ތިޔަބައިމީހުންގެ ގާތަށް ފޮނުއްވެވި ބަޔާންވެގެން ހުރި އިންޒާރު ކުރާ މީހަކީމެ. ﷲ އަށް މެނުވީ ތިޔަބައިމީހުން އަޅުކަން ނުކުރާހުށި ކަމެއް. ހަމަ ކަށަވަރުން ވޭންދެނިވި ދުވަހެއްގެ ޢަޒާބަށް ތިޔަބައިމީހުންނާމެދު ތިމަންކަލޭގެފާނު ބިރުފުޅު ގަނޭ. ފަހެ އެކަލޭގެފާނުގެ ޤައުމުގެ މީހުންކުރެ ކާފިރުވި ބޮޑުން ބުނެފޫއެ. ތިމަންމެން ކަހަލަ އާދަމްގެ ދަރިޔަކު ކަމުގާ މެނުވީ ތިމަންމެން ކަލޭގެފާނު ނުދެކެމުއެ. އަދި ކަލޭގެފާނަށް ތަބަޢަވި މީހުންނަކީ ތިމަންމެންގެ ތެރެއިން އެންމެ ދެރަ ނިކަމެތިން ކަމުގާ މެނުވީ ތިމަންމެން ނުދެކެމުއެ. އެއުރެން ތަބަޢަވީ މަތިމަތިން ފެންނަ ފެނުމަށެ. އަދި ތިމަންމެންގެ މައްޗަށް އެއްވެސް މޮޅުކަމެއް ތިޔަބައިމީހުންނަށް ލިބިގެންވާ ކަމަކަށް ތިމަންމެން ނުދެކެމުއެ. އަދި ކިއެއްތަ، ތިމަންމެން ހީކުރަނީ ތިޔަބައިމީހުންނީ ދޮގު ހަދާ ބަޔަކު ކަމުގައި. އެކަލޭގެފާނު ވިދާޅުވި، އޭ އަހުރެންގެ ޤައުމުގެ މީހުންނޭ! ތިޔަބައިމީހުން ނިކަން ބުނެބަލާށި، އަހުރެންގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުން އައި ފާޅުވެގެންވާ ތެދުމަގެއްގާ އަހުރެން ވީނަމަ، އަދި އެކަލާނގެ ޙަޟްރަތުން އަހުރެންނަށް ރަޙްމަތެއް ދެއްވައިފިނަމަ، ދެން އެކަންތައް ތިޔަބައިމީހުންނަށް ވަންހަނާ ކުރެއްވި ހިނދު، ތިޔަބައިމީހުން އެކަމަށް ނުރުހުންވެ ތިއްބާ، އަހުރެމެންނަށް ތިޔަބައިމީހުންގެ މައްޗަށް އެކަން ލާޒިމް ކުރެވިދާނެ ހެއްޔޭ؟ އޭ އަހުރެންގެ ޤައުމުގެ މީހުންނޭ! އެކަމުގެ މައްޗަށް އެއްވެސް މުދަލެއް ތިޔަބައިމީހުންގެ ކިބަޔަކުން ނޭދެމެ. ތިމަންކަލޭގެފާނުގެ އުޖޫރަ ﷲ ގެ ޙަޟްރަތުން މެނުވީ ނުވޭ. އަދި އީމާންވެއްޖެ މީސްތަކުން ފަހާ ބޭރުކުރާ މީހަކު ކަމުގާ ތިމަންކަލޭގެފާނު ނުވަމެ. ހަމަ ކަށަވަރުން އެއުރެންނީ އެއުރެންގެ ވެރި ރަސްކަލާނގެޔާ ބައްދަލުވާނޭ ބަޔެކޭ. އެހެނެއްކަމަކު، ތިޔަބައިމީހުންނީ ޖާހިލު ބަޔަކު ކަމުގާ ތިމަންކަލޭގެފާނު ދެކެވަޑައިގަންނަވަމެ. އޭ އަހުރެންގެ ޤައުމުގެ މީހުންނޭ! އަހުރެން އެއުރެން ފަހާ ބޭރުކޮށްފިނަމަ، ﷲ ގެ ޢަޒާބުން އަހުރެން ސަލާމަތްކޮށް، ނަޞްރު ދޭނީ ކާކު ހެއްޔޭ؟ ފަހެ ތިޔަބައިމީހުން ހަނދުމަ ނުކުރަނީ ހެއްޔޭ؟ އަދި ﷲ ގެ ޚަޒާނާތައް ތިމަންކަލޭގެފާނުގެ އަރިހުގާ ވެއެކޭ ތިޔަބައިމީހުންނަކަށް ވިދާޅެއް ނުވަމެ. އަދި ތިމަންކަލޭގެފާނަކަށް ޣައިބެއްވެސް އެނގިވަޑައެއް ނުގަނޭ. އަދި ތިމަންކަލޭގެފާނީ މަލާއިކަތެކޭ ވެސް ވިދާޅެއް ނުވަމެ. އަދި ތިޔަބައިމީހުންގެ ލޯތަކުން ނިކަމެތިކޮށް ހިތާ މީހުންނާ މެދު އެއުރެންނަށް އެއްވެސް ހެވެއް ﷲ ނުދެއްވާނެ ކަމަކަށްވެސް ތިމަންކަލޭގެފާނު ވިދާޅެއް ނުވަމެ. އެއުރެންގެ ހިތްތަކުގާވާ ކަންތައް އެންމެ މޮޅަށް ދެނެވޮޑިގެން ވަނީ ﷲ އޭ. އެފަދަ އެއްޗެއް ތިމަންކަލޭގެފާނު ވިދާޅުވި ނަމަ، އެހިނދު ތިމަންކަލޭގެފާނު ވާހުށީ އަނިޔާވެރިންގެ ތެރެއިންކަން ކަށަވަރޭ. އެއުރެން ދެންނެވޫއެ، އޭ ނޫޙުގެފާނޭ! ހަމަ ކަށަވަރުން ކަލޭގެފާނު ތިމަންމެންނާ ޖަދަލު ކުރައްވާފީމުއެ. އަދި ތިމަންމެންނާ ޖަދަލު ކުރެއްވުން ގިނަ ކުރައްވާފީމުއެ. ފަހެ ކަލޭގެފާނުވަނީ ތެދުވެރިންގެ ތެރެއިން ކަމުގާ ވާނަމަ، ތިމަންމެންނަށް ތިޔަ ވަޢުދު ކުރައްވާ ކަންތައް ތިމަންމެންނާ ހަމަޔަށް ގެންނަވާ ބައްލަވާށެ. އެކަލޭގެފާނު ވިދާޅުވި، އެކަލާނގެ އިރާދަ ކުރައްވާފިނަމަ، އެ ކަންތައްތައް ތިޔަބައިމީހުންނާ ހަމަޔަށް ގެންނަވާ ހުށިކަން ކަށަވަރީ ﷲ އޭ. އަދި ތިޔަބައިމީހުންނަކީ އެކަލާނގެ ނުކުޅައްދާ ރެކިގެން ދާނޭ ބަޔަކު ކަމުގާ ނުވޭ. ތިޔަބައިމީހުން މަގުފުރެއްދުމަށް ﷲ އިރާދަ ކުރައްވާ ކަމުގާ ވީ ނަމަ، ތިޔަބައިމީހުންނަށް ނަޞޭޙަތް ދެއްވަން ތިމަންކަލޭގެފާނު އެދިވަޑައިގަތަސް، ތިމަންކަލޭގެފާނުގެ ނަޞޭޙަތަކުން ތިޔަބައިމީހުންނަކަށް މަންފާއެއް ނުކުރާނެތެ. އެކަލާނގެއީ ތިޔަބައިމީހުންގެ ވެރި ރަސްކަލާނގެ. އަދި ތިޔަބައިމީހުން ރުޖޫޢަ ކުރައްވާހުށީ އެކަލާނގެ ޙަޟްރަތަށެ. ނުވަތަ އެކަލޭގެފާނު އަމިއްލަފުޅަށް އެ ޤުރުއާން ހެއްދެވި ކަމަށް އެއުރެން ބުނަނީ ހެއްޔެ؟ ކަލޭގެފާނު ވިދާޅުވާށެ! ތިމަންކަލޭގެފާނު އެ ޤުރުއާން އަމިއްލަފުޅަށް ހެއްދެވި ނަމަ، ފަހެ އެކަމުގެ ކުށް އޮތީ ތިމަންކަލޭގެފާނުގެ މައްޗަށެ. އަދި ތިޔަބައިމީހުން ކުރަމުން ގެންދާ ކަންތަކުގެ ކުށުން ތިމަންކަލޭގެފާނު ބަރީއަވެގެން ވަމެ. ނޫޙުގެފާނަށް ވަޙީ އިއްވެވި، ކަލޭގެފާނުގެ ޤައުމުގެ މީހުންގެ ތެރެއިން މިހާތަނަށް އީމާންވެގެން ތިބި މީހުން މެނުވީ އީމާނެއް ނުވާނެތެ. ފަހެ އެއުރެން ކޮށްއުޅޭ ކަންތަކާމެދު ކަލޭގެފާނު ހިތާމަ ނުކުރައްވާށެ. އަދި ތިމަންރަސްކަލާނގެ ބެއްލެވުމުގެ ދަށުން، އަދި ތިމަންރަސްކަލާނގެ ވަޙީއާއެކު ކަލޭގެފާނު ނާކޮޅު ބަންނަވާށެ. އަދި އަނިޔާވެރި މީހުންނާ މެދުގަ ތިމަން ރަސްކަލާނގެ ޙަޟްރަތަށް ނުދަންނަވާށޭ. ހަމަ ކަށަވަރުން އެއުރެންނީ ޣަރަޤު ކުރައްވާނޭ ބަޔެކޭ. އަދި އެކަލޭގެފާނު ނާކޮޅު ބަންނަމުން ގެންދެވި. އެކަލޭގެފާނުގެ ޤައުމުގެ މީހުންކުރެ ބޮޑުންގެ ބަޔަކު އެކަލޭގެފާނުގެ އަރިހުން ލާފާ ހިނގައްޖެ ކޮންމެ ފަހަރަކު އެކަލޭގެފާނަށް މަލާމާތްކުރޭ. އެކަލޭގެފާނު ވިދާޅުވޭ، ތިޔަބައިމީހުން ތިމަންމެންނަށް މަލާމާތްކުރާ ނަމަ، ތިޔަބައިމީހުން މަލާމާތްކުރާ ފަދައިން ހަމަ ކަށަވަރުން ތިމަންމެން ވެސް ތިޔަބައިމީހުންނަށް މަލާމާތްކުރާނަމޭ. ފަހެ ނިކަމެތިކަން އެމީހަކަށް ދެނިވި ޢަޒާބު އެމީހަކާ ހަމަޔަށް އަންނަނީ، އަދި ދެމިހުންނަނިވި ޢަޒާބު އެމީހަކަށް ކުރިމަތިވެގެން އަންނަނީ ކާކަށްކަން ނިކަން ހުރެ ތިޔަބައިމީހުންނަށް އެނގޭނެތެ. ތިމަން ރަސްކަލާނގެ އަމުރުފުޅު އައިސް، އަދި އުނދުނުގެ ތެރެއިން ފެންއަރާ އުތުރިގެންފުމަށް ދާންދެނެ. އެހިނދު ތިމަން ރަސްކަލާނގެ ވަޙީ ކުރެއްވީމެ. ކޮންމެ އެއްޗަކުން ދެޖިންސުގެ ދޭއްޗާއި، އަދި ހަލާކުވެ ނެތިދިޔުމުގެ ބަސްފުޅު އިސްވެ ގޮސްފާވާ މީހަކު ފިޔަވާ، ކަލޭގެފާނުގެ އަހުލުވެރިންނާއި އީމާންވެގެން ތިބި މީހުން އެ ނާކޮޅަށް ލައްވާށޭ. މަދު މީހަކު މެނުވީ އެކަލޭގެފާނުގެ އަރިހުގާ އީމާންވެގެނެއް ނުވޭ. އަދި އެކަލޭގެފާނު ވިދާޅުވި، ތިޔަބައިމީހުން އެ ނާކޮޅަށް އަރާށޭ. އެ ނާކޮޅު ދުވުމާއި ބަނދަރުކުރުން ވަނީ ﷲ ގެ އިސްމުފުޅުންނޭ. ހަމަ ކަށަވަރުން ތިމަން ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެއީ ގިނަ ގިނައިން ފާފަ ފުއްސަވާ ރަޙީމް ވަންތަ ރަސްކަލާނގެ. އަދި ފަރުބަދަތައް ފަދަ ރާޅުތަކެއްގެ ތެރޭގަ އެއުރެންނާއިގެން އެ ނާކޮޅު ދުވަމުން ދޭ. އަދި ނޫޙުގެފާނު އެކަލޭގެފާނުގެ ދަރިކަލުންނަށް ގޮވާލެއްވި. އޭރު އެ ދަރިކަލުން ވީ އެހެން މީހުންނާ ވަކިން ދުރުގައި. އޭ ދަރިފުޅާއޭ، ތިމަންމެންނާއެކު ނާކޮޅަށް އަރާށޭ، އަދި ކާފިރުންނާއެކުގާ ނުވާށޭ. އެ ދަރިކަލުން ދެންނެވީ، ތިމަން ފެނުން ރައްކާތެރި ކުރާނޭ ފަރުބަދަޔަކަށް ތިމަން އަރާފާ ހުށީމޭ. އެކަލޭގެފާނު ވިދާޅުވީ، ﷲ ގެ އަމުރުފުޅުން އެބަހީ ﷲ ގެ ޢަޒާބުން ރައްކާތެރި ކުރާނޭ ފަރާތެއް އެކަލާނގެ ރަޙްމަތްލެއްވި މީހަކަށް މެނުވީ މިއަދަކު ނެތެ. އަދި އެ ދެ ބަފާކަލުންގެ ދެމެދުގަ ރާޅު ހުރަސްއެޅިއެ. އަދި ޣަރަޤު ކުރެއްވި މީހުންގެ ތެރެއިން އެ ދަރިކަލުން ވިއެ. އަދި އެންގެވިއެ، އޭ ބިމާއޭ، ތިޔަ ބިމުގެ ފެންގަނޑު ދިރުވާލާށޭ. އަދި އޭ އުޑާއޭ، ވެހުން ހުއްޓާލާށޭ. ދެން ފެންގަނޑު ހިނދިއްޖެ. އަދި އެއުރެން ހަލާކުވެ ދިޔުމުގެ ކަންތައްވެ ނިމިއްޖެ. އަދި ޖޫދިއްޔު ފަރުބަދާގެ މައްޗަށް އެ ނާކޮޅު ބީހި ހަމަޖެހިއްޖެ. އަދި އެންގެވި، އަނިޔާވެރި މީހުންނަށް ހަލާކާއި ގެއްލުން ހުއްޓޭ. ނޫޙުގެފާނު އެކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތަށް މުނާޖާ ދެންނެވި. ފަހެ އެކަލޭގެފާނު ވިދާޅުވި، މިއަޅާގެ ވެރި ރަސްކަލާކޯއެ، ހަމަ ކަށަވަރުން މިއަޅާގެ ދަރި ވަނީ މިއަޅާގެ އަހުލުވެރިންގެ ތެރެއިންނޭ. އަދި ހަމަ ކަށަވަރުން އިބަރަސްކަލާނގެ ވަޢުދުފުޅަކީ ޙައްޤު ބަސްފުޅެއް. އަދި އިބަރަސްކަލާނގެއީ ޙުކުމް ކުރައްވާ އެންމެ ޢަދުލުވެރި ރަސްކަލާނގެ. އެކަލާނގެ ވަޙީ ކުރެއްވި، އޭ ނޫޙުގެފާނޭ، ހަމަ ކަށަވަރުން އެ ދަރިކަލުން ކަލޭގެފާނުގެ އަހުލުވެރިންގެ ތެރެއަކުން ނުވޭ. ހަމަ ކަށަވަރުން އެ ދަރިކަލުންގެ ޢަމަލަކީ ރަނގަޅު ނޫން ޢަމަލެކޭ. ފަހެ، ކަލޭގެފާނަށް އެކަމާމެދު އެނގުމެއް ނުވާ ކަންތަކަށް އެދި، ތިމަން ރަސްކަލާނގެ ޙަޟްރަތަށް ނުދަންނަވާށޭ. ހަމަ ކަށަވަރުން ޖާހިލުންގެ ތެރެއިން ކަލޭގެފާނު ވެދާނެތީ، ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނަށް ނަސޭހަތްތެރިވެ ވޮޑިގަންވަމޭ. އެކަލޭގެފާނު ވިދާޅުވީ، ތިމަން އަޅާގެ ވެރި ރަސްކަލާކޮ، ހަމަ ކަށަވަރުން ތިމަން އަޅާޔަށް އެ ކަމަކާމެދު އެނގުމެއް ނުވާ ކަމަކަށް އިބަރަސްކަލާނގެ ޙަޟްރަތަށް އެދި ދެންނެވުމުން، ތިމަން އަޅާ ސަލާމަތް ކުރެއްވުން އެދި، އިބަރަސްކަލާނގެ ޙަޟްރަތުން ވާގި އެދި ރައްކާތެރިކަން ލިބިގަންނަމޭ. އިބަރަސްކަލާނގެ ތިމަން އަޅާޔަށް ފާފަ ނުފުއްސަވާނަމަ، އަދި ރަޙްމަތް ނުލައްވާނަމަ، ގެއްލެނިވެގެންވާ މީހުންގެ ތެރެއިން ތިމަން އަޅާ ވެދާ ހުއްޓޭ. އެންގެވި، އޭ ނޫޙުގެފާނޭ، ތިމަން ރަސްކަލާނގެ ޙަޟްރަތުން އަމާން ކަމާއެކު، އަދި ކަލޭގެފާނާއި ކަލޭގެފާނުގެ އަރިހުގައިވާ މީހުންގެ ތެރެއިން އުފެދޭ އުއްމަތަކަށް ބަރަކާތާއެކު ނާކޮޅުން ފައިބާވަޑައިގަންނަވާށޭ. އަދި އުއްމަތްތަކެއްވޭ، ތިމަން ރަސްކަލާނގެ އެ އުއްމަތްތަކަށް ދުނިޔޭގައި އުފަލާއި އަރާމް ދެއްވާ ހުށީމޭ. ދެން ތިމަން ރަސްކަލާނގެ ޙަޟްރަތުން އެއުރެންނަށް ވޭންދެނިވި ޢަޒާބެއް އައިސް ޖެހޭނެތެ. އެއީ، ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނަށް ވަޙީ ކުރައްވާ ޣައިބުގެ ޚަބަރުތަކުގެ ތެރެއިން ޚަބަރުތަކެކޭ. ކަލޭގެފާނަކަށްވެސް، އަދި ކަލޭގެފާނުގެ ޤައުމުގެ މީހުންނަކަށްވެސް މީގެ ކުރިޔަކުން އެ ޚަބަރުތައް އެނގިވަޑައިގެންފައެއްނުވޭ. ފަހެ ކަލޭގެފާނު ކެތްކުރައްވާށި، ހަމަ ކަށަވަރުން ހެޔޮ ނިމުން ވަނީ ތަޤްވާވެރިންނަށޭ. އަދި ތިމަން ރަސްކަލާނގެ ޢާދު ބާގާ މީހުންގެ ގާތަށް އެއުރެންގެ އަޚު ހޫދުގެފާނު ފޮނުއްވީމޭ. އެކަލޭގެފާނު ވިދާޅުވި، އޭ އަހުރެންގެ ޤައުމުގެ މީހުންނޭ! ތިޔަބައިމީހުން ﷲ އަށް އަޅުކަން ކުރާށޭ. އެކަލާނގެ ފިޔަވާ އެހެން އިލާހަކު ތިޔަބައިމީހުންނަކަށް ނުވޭ. ތިޔަބައިމީހުންނީ ދޮގު ހަދާ ބަޔަކު ކަމުގައި ނޫނީ ނުވޭ. އޭ އަހުރެންގެ ޤައުމުގެ މީހުންނޭ! އަހުރެން ތިޔަބައިމީހުންގެ ކިބަޔަކުން އެކަމުގެ މައްޗަށް އުޖޫރަޔަކަށް ނޭދެމެ. އަހުރެންގެ އުޖޫރަ އަހުރެން އުފެއްދެވި ފަރާތުން މެނުވީ ނުވޭ. ފަހެ ތިޔަބައިމީހުންނަކަށް ނުވިސްނޭ ހެއްޔެ؟ އޭ އަހުރެންގެ ޤައުމުގެ މީހުންނޭ! ތިޔަބައިމީހުންގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތަށް ފާފަ ފުއްސެވުން އެދި ދަންނަވާށޭ. ދެން އެކަލާނގެއަށް ތައުބާވާށޭ. އޭރުން ތިޔަބައިމީހުންގެ މައްޗަށް އުޑުން ބޯކޮށް ގިނައިން ވެހޭ ގޮތުގައި ވާރޭ ފޮނުއްވާނެތެ. އަދި ތިޔަބައިމީހުންގެ ބާރުގެ ތެރެއަށް ބާރު އިތުރުކޮށްދެއްވާނެތެ. އަދި ކުށްވެރިންގެ ގޮތުގައި ތިޔަބައިމީހުން ފުރަގަސްދީ ނުދާށޭ. އެއުރެން ދެންނެވޫއެ، އޭ ހޫދުގެފާނޭ! ބަޔާންވެގެންވާ ހެއްކެއް ތިމަންމެންގެ ގާތަކަށް ކަލޭގެފާނު ނުގެންނަވަމުވެ. އަދި ހަމައެކަނި ކަލޭގެފާނުގެ ބަސްފުޅަކަށް ތިމަންމެންގެ އިލާހުންތައް ދޫކޮށްލާނޭ ބަޔަކު ކަމުގައި ތިމަންމެން ނުވަމުވެ. އަދި ކަލޭގެފާނަށް އީމާންވާ ބަޔަކު ކަމުގައި ތިމަންމެން ނުވާ ހުށީމުވެ. ތިމަންމެންގެ ބައެއް އިލާހުން ކަލޭގެފާނަށް ނުބައިކަމެއް ޖައްސާފި ކަމުގައި މެނުވީ ތިމަންމެން ނުބުނާނޫއެ. އެކަލޭގެފާނު ވިދާޅުވި، ހަމަ ކަށަވަރުން ތިޔަބައިމީހުން ޝަރީކުކޮށް އުޅޭ ތަކެތިން ތިމަން ކަލޭގެފާނު ބަރީއަވެގެންވާ ކަމަށް ﷲ ހެކި ކުރައްވަމެ. އަދި ތިޔަބައިމީހުން ވެސް ހެކިވާށޭ. އެކަލާނގެ ފިޔަވާ އެހެން ފަރާތްތަކުންނޭ، އެބަހީ، އެހެން ފަރާތްތަކުން ތިމަން ކަލޭގެފާނު ބަރީއަވެގެން ވަމެ. ފަހެ ތިޔަބައިމީހުން އެންމެން ތިމަން ކަލޭގެފާނަށް ހަލާކު ދިނުމަށް ރޭވުންތައް ރާވާށޭ. ދެން ތިމަން ކަލޭގެފާނަށް ލަސްކުރާނެ ކަމެއް ނެތޭ. ހަމަ ކަށަވަރުން ތިމަން ކަލޭގެފާނުގެ ވެރި އަދި ތިޔަބައިމީހުންގެ ވެރި ﷲ އަށް ތިމަން ކަލޭގެފާނު ވަކީލުކޮށްފީމެ. އެއްވެސް ދިރޭ އެއްޗެއް އެ އެއްޗެއްގެ ނާޞިޔާގައި އެކަލާނގެ ހިއްޕަވާ ޙާލުގައިވާ ކަމުގައި މެނުވީ ނުވޭ. ހަމަ ކަށަވަރުން ތިމަން ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ވޮޑިގެންވަނީ ސީދާވެގެންވާ މަގުގައޭ. އިތުރު ބަޔާން. ނާޞިޔާއަކީ ނިއްކުރިމަތީގެ އިސްތަށިގަނޑެއް. ނާޞިޔާގައި ހިއްޕެވުމުގެ މުރާދަކީ ހުރިހާ ބާރެއް އެކަލާނގެ މިލްކުވެވޮޑިގެންވުމޭ. ފަހެ ތިޔަބައިމީހުން އެނބުރި ފުރަގަސް ދޭނަމަ ދަންނާށޭ. ތިޔަބައިމީހުންގެ ގާތަށް އެކަމަކާގެން ތިމަން ކަލޭގެފާނު ފޮނުއްވެވި ކަންތައް ހަމަ ކަށަވަރުން ތިޔަބައިމީހުންނަށް ތިމަން ކަލޭގެފާނު އިއްވަވާފީމެ. އަދި ތިމަން ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ތިޔަބައިމީހުންގެ ބަދަލުގައި ތިޔަބައިމީހުން ނޫން ބަޔަކު ގެންނަވާނެތެ. އަދި ތިޔަބައިމީހުންނަކަށް އެއްވެސް ކަމަކުން އެކަލާނގެއަކަށް ގެއްލުމެއް ނުދެވޭ ހުއްޓެ. ހަމަ ކަށަވަރުން ތިމަން ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެއީ ކޮންމެ އެއްޗެއް ރައްކާތެރި ކުރައްވާ ބަލަހައްޓަވާ ރަސްކަލާނގެ. އަދި ތިމަން ރަސްކަލާނގެ ޢަޒާބުގެ އަމުރުފުޅު އައިހިނދު، ތިމަން ރަސްކަލާނގެ ހޫދުގެފާނާއި އެކަލޭގެފާނުގެ އަރިހުގައި އީމާންވެގެން ތިބި މީހުން ތިމަން ރަސްކަލާނގެ ޙަޟްރަތުން އައި ރަޙްމަތާއެކު ސަލާމަތް ކުރެއްވީމެ. އަދި ގަދަފަދަ ވެގެންވާ ޢަޒާބުން ތިމަން ރަސްކަލާނގެ އެއުރެން ސަލާމަތް ކުރެއްވީމޭ. އެއީ ޢާދު ބާގާ މީހުންނޭ. އެއުރެންގެ ވެރި ރަސްކަލާނގެ އާޔަތްތަކަށް އެއުރެން ދެކޮޅު ހެދޫއޭ. އަދި އެކަލާނގެ ރަސޫލުންނަށް އެއުރެން އުރެދުނޫއޭ. އަދި ހަރުކަށި ކޮންމެ ޖައްބާރު އަނިޔާވެރިއެއްގެ އަމުރަށް އެއުރެން ތަބަޢަވޫއޭ. މިދުނިޔޭގާވެސް އަދި ޤިޔާމަތް ދުވަހުންވެސް އެއުރެންނަށް ލަޢުނަތް ލެއްވި. ދަންނާށޭ، ހަމަ ކަށަވަރުން ޢާދު ބާގާ މީހުން އެއުރެންގެ ވެރި ރަސްކަލާނގެ ކާފިރުވޫއޭ. ދަންނާށޭ، ޢާދު ބާގާ މީހުންނަށް ހަލާކާއި ގެއްލުން ހުއްޓޭ. އެއީ ހޫދުގެފާނުގެ ޤައުމުގެ މީހުންނޭ. އަދި ތިމަން ރަސްކަލާނގެ ސަމޫދު ބާގާ މީހުންގެ ގާތަށް އެއުރެންގެ އަޚް ޞާލިޙުގެފާނު ފޮނުއްވީމޭ. އެކަލޭގެފާނު ވިދާޅުވީ، އޭ އަހުރެންގެ ޤައުމުގެ މީހުންނޭވެ! ﷲ އަށް ތިޔަބައިމީހުން އަޅުކަން ކުރާށޭ. އެކަލާނގެ ފިޔަވާ އެހެން އިލާހަކު ތިޔަބައިމީހުންނަކަށް ނުވޭ. އެކަލާނގެ ތިޔަބައިމީހުން ބިމުގެ ތެރެއިން އުފެއްދެވިއޭ. އަދި އެ ބިމުގާ ޢިމާރާތްކޮށް، އެ ބިމުގެ ފައިދާ ލިބިގަންނަ ބަޔަކުކަމުގާ ތިޔަބައިމީހުން ލެއްވިއޭ. ފަހެ ތިޔަބައިމީހުން ފާފަ ފުއްސެވުން އެދި އެކަލާނގެއަށް ދަންނަވާށޭ. ދެން ތިޔަބައިމީހުން އެކަލާނގެއަށް ތައުބާވާށޭ. ހަމަ ކަށަވަރުން ތިމަން ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެއީ ކުއްތަންވެ ވޮޑިގެންވާ ދުޢާ އިޖާބަ ކުރައްވާ ރަސްކަލާނގެ. އެއުރެން ދެންނެވޫއޭ، އޭ ޞާލިޙުގެފާނޭ، ހަމަ ކަށަވަރުން މީގެ ކުރިން ތިމަންމެންގެ ތެރޭގާ އެދެވިގެންވާ މާތް މީހެއްކަމުގާ ކަލޭގެފާނު ވީމުއޭ. އެހެން ކަމާއެކުވެސް، ތިމަންމެންގެ ކާބަފައިން އަޅުކަންކުރާ ފަރާތްތަކަށް އަޅުކަން ކުރުން ތިމަންމެންނަށް މަނާ ކުރައްވަނީތޯއޭ؟ ހަމަ ކަށަވަރުން ތިމަންމެންނަށް ކަލޭގެފާނު ތިޔަ ގޮވާލައްވާ ކަންތަކާ މެދު ތިމަންމެން މިތިބީ ވަސްވާސްތެރިކަމުން ފުރިގެންވާ ޝައްކެއްގާކަން ކަށަވަރޭ. އެކަލޭގެފާނު ވިދާޅުވި، އޭ އަހުރެންގެ ޤައުމުގެ މީހުންނޭވެ! ތިޔަބައިމީހުން ނިކަން ބުނެބަލާށޭ! އަހުރެންގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުން އައި ފާޅުވެގެންވާ ތެދުމަގެއްގާ އަހުރެން ވީނަމަ، އަދި އެކަލާނގެ ޙަޟްރަތުން އަހުރެންނަށް ރަޙްމަތެއް، އެބަހީ ނަބީކަމާއި ރަސޫލުކަން އެކަލާނގެ ދެއްވި ހިނދު، އެކަލާނގެ އަހުރެން އުރެދިއްޖެ ނަމަ، ﷲ ގެ ޙަޟްރަތުން އަހުރެންނަށް ނަޞްރު ދޭނީ ފަހެ ކާކު ހެއްޔެ؟ ފަހެ ގެއްލުން ދިނުން ނޫން އެހެން ކަމެއް ތިޔަބައިމީހުން އަހުރެންނަކަށް އިތުރެއް ނުކުރަމުއެ. އޭ އަހުރެންގެ ޤައުމުގެ މީހުންނޭ! މިއޮތީ ތިޔަބައިމީހުންނަށް ހެއްކެއްގެ ގޮތުގާ އޮތް ﷲ ގެ ޖަމަލެއް. ފަހެ ﷲ ގެ ބިމުގާ އެ ޖަމަލު ކައި އުޅޭން އޭތި ދޫކޮށްލާށެ. އަދި އެޔަށް އެއްވެސް ގޯނާއެއް ނުކުރާށެ. ފަހެ އެކަން ކޮށްފި ނަމަ، ގާތްވެގެންވާ ޢަޒާބެއް އައިސް ތިޔަބައިމީހުންނަށް ޖެހިދާނެތެ. ނަމަވެސް އެއުރެން އެ ޖަމަލު މަރާލީއޭ. ދެން އެކަލޭގެފާނު ވިދާޅުވި، ތިޔަބައިމީހުންގެ ގެދޮރުގަ ތިން ދުވަސް ވަންދެން ތިޔަބައިމީހުން އުފާކޮށް އުޅޭށެ. އެއީ ދޮގު ނުކުރެވޭނެ ވަޢުދެކޭ. ދެންފަހެ ތިމަން ރަސްކަލާނގެ ޢަޒާބުގެ އަމުރުފުޅު އައިހިނދު، ޞާލިޙުގެފާނާއި އެކަލޭގެފާނުގެ އަރިހުގާ އީމާންވެގެން ތިބި މީހުން، ތިމަން ރަސްކަލާނގެ ޙަޟްރަތުން ލެއްވި ރަޙްމަތާއެކު، އެ ދުވަހުގެ ނިކަމެތިކަމުން ތިމަން ރަސްކަލާނގެ ސަލާމަތްކުރެއްވީމެ. ހަމަކަށަވަރުން ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެއީ ބާރުވެރިވަންތަ، ޢަޒީޒުވަންތަ ރަސްކަލާނގެ. އަދި ބިރުވެރި އަޑު އައިސް އަނިޔާވެރިވި މީހުން ހަލާކު ކުރިއޭ. ދެން ހެނދުނު ވީއިރު، އެއުރެންގެ ގޯތި ގެދޮރުގަ އެއުރެން ތިބީ ކަކޫ މައްޗަށް ތިރިވެ މަރުވެފައޭ. އެއުރެން އެތާ އުޅެފާ ނުވާ ކަހަލައޭ. ދަންނާށެ! ހަމަކަށަވަރުން ސަމޫދު ބާގާ މީހުން އެއުރެންގެ ވެރި ރަސްކަލާނގެއަށް ކާފިރު ވޫއޭ. ދަންނާށެ! ސަމޫދު ބާގާ މީހުންނަށް ހަލާކާއި ގެއްލުން ހުއްޓޭ. އަދި ހަމަކަށަވަރުން އުފާވެރިކަމުގެ ޚަބަރާއިގެން ތިމަން ރަސްކަލާނގެ ފޮނުއްވި ރަސޫލުން، އެބަހީ މަލާއިކަތުން، އިބްރާހީމުގެފާނުގެ އަރިހަށް ވަޑައިގަތޭ. އެބޭކަލުން ދެންނެވޫއޭ، ސަލާމްއޭ. އެކަލޭގެފާނު ވިދާޅުވި، ސަލާމްއޭ. ދެން ފިހެފާވާ ޅަ ގެރިއެއް ގެންނެވުމުގަ އެކަލޭގެފާނު ލަސްވެ ވަޑައެއް ނުގަންނަވައޭ. ފަހެ އެބޭކަލުންގެ އަތްޕުޅުތައް އެ ފަރީއްކޮޅާ ހަމަޔަށް ނުދާތީ ދެކެވަޑާގެން، އެބޭކަލުންނާމެދު ހިތްޕުޅު ހަމަ ނުޖެހޭ ގޮތް ވެއްޖެ. އަދި އެބޭކަލުންނާމެދު ހިތްޕުޅުގާ ބިރުވެރިކަމެއް އުފެދުނެ. އެބޭކަލުން ދެންނެވޫއެ، ކަލޭގެފާނު ބިރުފުޅުގެން ވަޑައި ނުގަންނަވާށި. ހަމަކަށަވަރުން ތިމަންމެން ފޮނުއްވީ ލޫޠުގެފާނުގެ ޤައުމަށެ. އަދި އެކަލޭގެފާނުގެ އަނބިކަނބަލުން އެހިނދު އެތާނގާ ހުންނެވި. ދެން އެބޭކަލުން އެހެން ވިދާޅުވުމުން އެކަމާ އުފާފުޅުވެގެން އެކަމަނާ ހިނިފުޅުވެޑުވި. ފަހެ އެކަމަނާޔަށް އިސްޙާޤުގެފާނު ލިއްވަޑާގަންނަވާނެ ކަމާއި، އިސްޙާޤުގެފާނަށްފަހު ޔަޢުޤޫބުގެފާނު ލިބިވަޑާގަންނަވާނެ ކަމުގެ އުފާވެރި ޚަބަރު ތިމަން ރަސްކަލާނގެ އެކަމަނާޔަށް ދެއްވީމެ. އެކަމަނާ ވިދާޅުވި، އޭ ހުރި ޢަޖާއިބެއްގެ ބޮޑުކަމާއި، ތިމަންނާ މުސްކުޅިޔަކު ކަމުގާ ވާ އިރުވެސް ތިމަން ވިހާނޭ ހެއްޔެ؟ އަދި ތިމަންގެ ފިރިކަލުން މިހުންނެވީ މުސްކުޅިފުޅުވެފައޭ. ހަމަ ކަށަވަރުން މިއީ ޢަޖާއިބުވެގެންވާ ކަމެކޭ. އެބޭކަލުން ދެންނެވޫއެ، ﷲ ގެ އަމުރުފުޅާމެދު ކަމަނާ ޢަޖާއިބުވެ ވަޑާގަންނަވަނީތޯއެ؟ ގޭގެ އަހުލުވެރިންނޭ، ތިޔަބޭކަލުންގެ މައްޗަށް ﷲ ގެ ރަޙްމަތާއި އެކަލާނގެ ބަރަކާތް ހުއްޓޭ. ހަމަ ކަށަވަރުން އެކަލާނގެއީ ޙަމްދު ލިބިވޮޑިގެންވާ މާތް ދީލަތިވަންތަ ރަސްކަލާނގެ. ފަހެ އިބްރާހީމްގެފާނުންގެ ކިބައިން ބިރު ފިލާގޮސް، އެކަލޭގެފާނަށް އުފާވެރި ޚަބަރު އާހިނދު، ލޫޠުގެފާނުގެ ޤައުމުގެ މީހުންނާމެދު އެކަލޭގެފާނު ތިމަން ރަސްކަލާނގެ ޙަޟްރަތަށް ސުވާލު ދަންނަވަން ފެއްޓެވި. ހަމަކަށަވަރުން އިބްރާހީމްގެފާނީ ކޯފާ މަޑު، ދުޢާ ކުރެއްވުން ގިނަ، ﷲ ގެ ޙަޟްރަތަށް ރުޖޫޢަވެ، ތައުބާވެ ވަޑާގަންނަވާ ބޭކަލެކޭ. އޭ އިބްރާހީމްގެފާނޭ، ތިޔަކަންތައް އެބަހީ ލޫޠުގެފާނުގެ ޤައުމުގެ މީހުންނާމެދު ދެންނެވުން ދޫކޮށްލައްވާށި. އެހެނީ ހަމަކަށަވަރުން ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ އަމުރުފުޅު އަތުވެއްޖެ. އަދި ހަމަކަށަވަރުން އަނބުރާ ރައްދު ނުކުރައްވާނޭ ޢަޒާބެއް އެއުރެންގެ ގާތަށް އަންނާނެ. އަދި ތިމަން ރަސްކަލާނގެ ރަސޫލުން، އެބަހީ މަލާއިކަތުން، ލޫޠުގެފާނުގެ އަރިހަށް ވަޑާގެން ހިނދު، ޤައުމުގެ މީހުންގެ ފާސިދުކަމުގެ ސަބަބުން އެބޭކަލުންނަށް ދެރަގޮތެއް ވެދާނެތީ، އެބޭކަލުންނާމެދު ދެރަފުޅުވެ ހިތާމަ ކުރެއްވި. އަދި އެބޭކަލުންނާމެދު ހިތްޕުޅު ދަތިވި. އަދި ވިދާޅުވި، މިއީ ވަރަށް ހިތާމަވެރި ދުވަހެކޭ. އަދި އެކަލޭގެފާނުގެ ޤައުމުގެ މީހުން އެކަލޭގެފާނުގެ އަރިހަށް އަވަސް އަވަހަށް އައޫއެ. ކުރިން އެއުރެންނީ ނުބައި ފާޙިޝް ކަންތައްތައްކޮށް އުޅުނު މީހުންނޭ. އެކަލޭގެފާނު ވިދާޅުވި، އޭ އަހުރެންގެ ޤައުމުގެ މީހުންނޭ! މިތިބީ އަހުރެންގެ އެބަހީ ޤައުމުގެ އަންހެން ދަރީންނޭ. ތިޔަބައި މީހުން ޝަރުޢީ ގޮތުން އެކަނބަލުންނާ ކައިވެނި ކުރާނަމަ، އެކަނބަލުން ތިޔަބައި މީހުންނަށްޓަކާ ސާފުކަން ބޮޑޭ. ފަހެ ތިޔަބައި މީހުން ﷲ އަށް ތަޤްވާވެރިވާށި. އަދި ތިމަންކަލޭގެފާނުގެ މެހްމާނުންގެ ކުރިމަތީގަ ތިމަންކަލޭގެފާނު ލަދުވެތި ނުކުރާށި. ތިޔަބައި މީހުންގެ ތެރޭގަ ހޭޖެހޭ ފިރިހެނަކު ނުވަނީ ހެއްޔެ؟ އެއުރެން ދެންނެވޫއެ، ހަމަކަށަވަރުން ކަލޭގެފާނުގެ އަންހެން ދަރިންނާމެދު އެއްވެސް ޙައްޤެއް، އެބަހީ އެއްވެސް ބޭނުމެއް ތިމަންމެންނަށް ނުވާކަން ކަލޭގެފާނަށް އެނގިވަޑާގަންނަވާނެތެ. އަދި ހަމަކަށަވަރުން ތިމަންމެން އެދޭ ކަންތައް ކަލޭގެފާނަށް ރަނގަޅަށް އެނގިވަޑާގަންނަވާނެތެ. އެކަލޭގެފާނު ވިދާޅުވި، ތިޔަބައި މީހުންނާމެދު ތިމަން ކަލޭގެފާނަށް ބާރެއް ލިބިވަޑާގެންފާ ވާނަމޭ، ނުވަތަ ބާރު ގަދަ ފަރާތަކަށް ދެވޭނެ ނަމޭ. އެބޭކަލުން ދެންނެވޫއެ، އޭ ލޫޠުގެފާނޭ! ހަމަކަށަވަރުން ތިމަންމެންނީ ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ފޮނުއްވި ބޭކަލުންނީމުއެ. ކަލޭގެފާނާ ހަމަޔަށް އެއުރެންނަކަށް ވާޞިލެއް ނުވެވޭނެތެ. ފަހެ، ރޭގަނޑުން ބައެއްގާ ކަލޭގެފާނުގެ އަހުލުވެރިންނާއެކު ނުކުމެ ވަޑާއިގެން ހިންގަވާށި. އަދި ތިޔާގެ ތެރެއިން އެކަކުވެސް ކަލޭގެފާނުގެ އަނބިކަނބަލުން ފިޔަވާ އެނބުރި ފަސް ނުބަލާށި. ހަމަ ކަށަވަރުން އެއުރެންނަށް އެބަހީ އެ ކާފިރުންނަށް ޖެހޭ ކަމެއް އެކަނބުލޭގެއަށްވެސް ޖެހޭނެ. ހަމަ ކަށަވަރުން އެއުރެންނަށް ކަނޑައެޅިގެންވާ ވަގުތަކީ ހެނދުނު ފަތިހެއް. ފަތިސް ވަގުތު ގާތުގާ ނުވޭ ހެއްޔޭ؟ ދެންފަހެ ތިމަން ރަސްކަލާނގެ ޢަޒާބުގެ އަމުރުފުޅު އައިހިނދު، އެ ރަށުގެ މައްޗަށް އޮތްފުށް ދަށަށް ޖެއްސެވީމެ. އަދި އަލިފާނުން ދޮން ކުރައްވާފާވާ މަށީގެ ހިލައިން ތިމަން ރަސްކަލާނގެ އެ ރަށަށް ވާރޭ ވެއްސެވީމެ. ކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ ޙަޟްރަތުގާ ފާހަގަ ކުރައްވާފާވާ ގޮތުގައި، އަދި އަނިޔާވެރިންނާ ދުރުގާވާ ކަމެއްކަމުގާ އެކަންތައް ނުވޭ. އަދި މަދިޔަންގެ މީހުންގެ ގާތަށް ތިމަން ރަސްކަލާނގެ އެއުރެންގެ އަޚް ޝުޢައިބުގެފާނު ފޮނުއްވީމެ. އެކަލޭގެފާނު ވިދާޅުވި، އޭ އަހުރެންގެ ޤައުމުގެ މީހުންނޭވެ! ތިޔަބައިމީހުން ﷲ އަށް އަޅުކަން ކުރާށި. އެކަލާނގެ ފިޔަވާ އެހެން އިލާހަކު ތިޔަބައިމީހުންނަކަށް ނުވޭ. އަދި މިނުމުގައްޔާއި ކިރުމުގަ ތިޔަބައިމީހުން އުނިނުކުރާށި. ހަމަކަށަވަރުން ތިޔަބައިމީހުން ވަނީ ފުދި ހެޔޮ ޙާލުގާ ކަމަށް ތިމަން ކަލޭގެފާނަށް ފެނިވަޑައިގަނޭ. އަދި ހަމަކަށަވަރުން ތިޔަބައިމީހުން ވަށާލާފާވާ ދުވަހެއްގެ ޢަޒާބަށް ތިޔަބައިމީހުންނާމެދު ތިމަން ކަލޭގެފާނު ބިރުފުޅުގަނެތޭ. އޭ އަހުރެންގެ ޤައުމުގެ މީހުންނޭވެ! ތިޔަބައިމީހުން މިނުމާއި ކިރުން ޢަދުލަށް ފުރިހަމަ ކުރާށި. އަދި މީސްތަކުންނަށް އެއުރެންގެ ތަކެތި އުނިނުކުރާށި. އަދި ފާސިދުން ކަމުގާވެ ތިބެ ތިޔަބައިމީހުން ބިމުގާ ފަސާދަ ނުކުރާހުށިކަމެއް. ﷲ ތިޔަބައިމީހުންނަށްޓަކާ ދޫކުރައްވާފާވާ އެއްޗެއް ތިޔަބައިމީހުންނަށް ހެޔޮކަން ބޮޑޭ. ތިޔަބައިމީހުންނީ މުއުމިނުން ކަމުގާ ވާނަމޭ. އަދި ތިޔަބައިމީހުންގެ މައްޗަށް ހުރި ފާރަވެރިޔަކު ކަމުގާ ތިމަން ކަލޭގެފާނު ނުވަމޭ. އެއުރެން ދެންނެވޫއެ، އޭ ޝުޢައިބުގެފާނޭވެ! ތިމަންމެންގެ ކާބަފައިން އަޅުކަންކޮށް އުޅުނު ތަކެތި ދޫކޮށްލުމަށް، ނުވަތަ ތިމަންމެންގެ މުދާތަކާމެދު ތިމަންމެން އެދޭ ގޮތަކަށް ކަންތައް ކުރުން ދޫކޮށްލުމަށް، ކަލޭގެފާނުގެ ނަމާދު ކަލޭގެފާނަށް އަމުރު ކުރަނީތޯއެ؟ ހަމަކަށަވަރުން ކަލޭގެފާނީ ކެތްތެރި ވިސްނުންފުޅު ފުރިހަމަ ބޭކަލަކީމުއެ. އިތުރު ބަޔާން. އެއުރެން މިގޮތަށް ދެންނެވީ މަލާމާތެއްގެ ގޮތުގާ ކަމަށް މުފައްސިރުން ލިޔުއްވާފާވޭ. އެކަލޭގެފާނު ވިދާޅުވި، އޭ އަހުރެންގެ ޤައުމުގެ މީހުންނޭވެ! ތިޔަބައިމީހުން ނިކަން ބުނެބަލާށި! އަހުރެންގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުން އައި ފާޅުވެގެންވާ ތެދުމަގެއްގާ އަހުރެން ވީނަމަ، އަދި އެކަލާނގެ ޙަޟްރަތުން ހެޔޮވެގެންވާ ރިޒުޤު ދެއްވާފާވާ ހިނދު އެކަންކަމަށް ފުރަގަސް ދެވޭނެ ހެއްޔޭ؟ އަދި އަހުރެން ތިޔަބައިމީހުންނަށް ނަހީ ކުރާ ކަންތައް އަހުރެން ކުރާކަށް ބޭނުމެއް ނުވޭ. އަހުރެންނަށް ކުޅަދާނަވީ ވަރަކަށް އިޞްލާޙް ކުރުން މެނުވީ އަހުރެން ބޭނުމެއް ނުވޭ. އަދި ﷲ ގެ ޙަޟްރަތުން މެނުވީ އަހުރެންނަށް ތައުފީޤު ލިބުމެއް ނުވޭ. އަހުރެން ވަކީލު ކުރަނީ އެކަލާނގެއަށޭ. އަދި ތައުބާ ވަނީވެސް އެކަލާނގެ ޙަޟްރަތަށޭ. އޭ އަހުރެންގެ ޤައުމުގެ މީހުންނޭ! އަހުރެންނާ ދެކޮޅުވެރިވުން އެއީ ތިޔަބައިމީހުންނަށް މުޞީބާތް ޖެހޭ ކަމަކަށް ނުހަދާ ހުށިކަމެއް. އެއީ ނޫޙުގެފާނުގެ ޤައުމުގެ މީހުންނަށް، ނުވަތަ ހޫދުގެފާނުގެ ޤައުމުގެ މީހުންނަށް، ނުވަތަ ޞާލިޙުގެފާނުގެ ޤައުމުގެ މީހުންނަށް ޖެހުނު ފަދަ މުޞީބަތެކޭ. ލޫޠުގެފާނުގެ ޤައުމުގެ މީހުން ހަލާކުވެ ދިޔަ ދުވަސް ތިޔަބައިމީހުންނާ ދުރެއްގައެއް ނުވޭ. އަދި ތިޔަބައިމީހުންގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތަށް ފާފަ ފުއްސެވުން އެދި، ތިޔަބައިމީހުން ދަންނަވާށި. ދެން ތިޔަބައިމީހުން އެކަލާނގެއަށް ތައުބާވާށި. ހަމަކަށަވަރުން ތިމަންކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެއީ ރަޙީމްވަންތަ، ނުހަނު އޯގާވަންތަ ރަސްކަލާނގެ. އެއުރެން ދެންނެވޫއެ، އޭ ޝުޢައިބުގެފާނޭ! ކަލޭގެފާނު ވިދާޅުވާ އެއްޗެހީގެ ތެރެއިން ގިނަ އެއްޗެހި ތިމަންމެންނަކަށް ނުވިސްނެތެ. އަދި ހަމަކަށަވަރުން ތިމަންމެން ދެކެނީ ކަލޭގެފާނީ ތިމަންމެންގެ ތެރޭގާވާ ނިކަމެއްޗެއް ކަމަށެ. އަދި ކަލޭގެފާނުގެ ގާތްތިމާގެ މީސްކޮޅު ނުވާނަމަ، ތިމަންމެން ހަމަކަށަވަރުން ވެސް ކަލޭގެފާނު ރަޖަމް ކުޅައީމުހެ. އަދި ކަލޭގެފާނަކީ ތިމަންމެންގެ މައްޗަށް ހުންނެވި ޢިއްޒަތްތެރިޔަކީމުއެއް ނޫނޭ. އެކަލޭގެފާނު ވިދާޅުވި، އޭ އަހުރެންގެ ޤައުމުގެ މީހުންނޭ! ﷲ އަށްވުރެ ވެސް ބޮޑަށް ތިޔަބައިމީހުންގެ މައްޗަށް ޢިއްޒަތްތެރިވެގެންވަނީ އަހުރެންގެ ގާތްތިމާގެ މީސްކޮޅު ހެއްޔޭ؟ އަދި އެކަލާނގެއީ ތިޔަބައިމީހުންގެ ފުރަގަހަށް ދޫކޮށްފާވާ ފަރާތެއްކަމުގާ ތިޔަބައިމީހުން ހަދާފީމުއެ. ހަމަކަށަވަރުން އަހުރެންގެ ވެރި ރަސްކަލާނގެއީ ތިޔަބައިމީހުން ކުރާ ކަންތައް ފުރިހަމަޔަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. އޭ އަހުރެންގެ ޤައުމުގެ މީހުންނޭ! ތިޔަބައިމީހުންގެ ގޮތުގާ ތިބެގެން ތިޔަބައިމީހުން ޢަމަލު ކޮށްބަލާށި. ހަމަކަށަވަރުން އަހުރެން ވެސް އަހުރެންގެ ގޮތުގާ ޢަމަލު ކުރާ ހުށީމެ. އެމީހަކު ނިކަމެތި ކުރަނިވި ޢަޒާބެއް އެމީހަކާ ހަމަޔަށް އަންނަ މީހަކީ ކާކު ކަމާއި، ދޮގު ހަދާ މީހަކީ ކާކުކަން ނިކަން ހުރެ ތިޔަބައިމީހުންނަށް އެނގޭނެތެ. އަދި ތިޔަބައިމީހުން ބަލަ ބަލާ ތިބޭށެ. ހަމަކަށަވަރުން އަހުރެން ވެސް ތިޔަބައިމީހުންނާއެކު ބަލަ ބަލާ އެބަ ހުރީމެ. އަދި ތިމަން ރަސްކަލާނގެ ޢަޒާބުގެ އަމުރުފުޅު އައިހިނދު، ޝުޢައިބުގެފާނާއި އެކަލޭގެފާނުގެ އަރިހުގާ އީމާންވެގެން ތިބި މީހުން ތިމަން ރަސްކަލާނގެ ރަޙްމަތްފުޅުން ސަލާމަތް ކުރެއްވީމެ. އަދި ބިރުވެރި އަޑު އައިސް އަނިޔާވެރިވި މީހުން ހަލާކު ކުރީ. ދެން ހެނދުނު ވީއިރު، އެއުރެންގެ ގޯތި ގެދޮރުގާ އެއުރެން ތިބީ ކަކޫ މައްޗަށް ތިރިވެ މަރުވެފައި. އެއުރެން އެތާ އުޅެފާ ނުވާ ކަހަލަ. ދަންނާށި، ސަމޫދު ބާގާ މީހުން ވެސް ހަލާކުވެ ނެތިދިޔަ ފަދައިން މަދްޔަންގެ މީހުންނަށް ހަލާކާއި ގެއްލުން ހުއްޓޭ. ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ އާޔަތްތަކާއި ބަޔާންވެގެންވާ ޙުއްޖަތަކާއެކު މޫސާގެފާނު ފޮނުއްވީމެ. ފިރުޢައުނާއި އޭނާގެ ބޮޑުންގެ ގާތަށެ. ފަހެ އެއުރެން ފިރުޢައުނުގެ އަމުރަށް ތަބަޢަވޫއެ. ފިރުޢައުނުގެ އަމުރު ހެޔޮލަފާ އަމުރެއްކަމުގާ ނުވޭ. ޤިޔާމަތްދުވަހު އޭނާގެ ޤައުމުގެ މީހުންގެ ކުރީގާ ހުރެ އެއުރެން ނަރަކަޔަށް ގެންގޮސް ވައްދާނެތެ. އެއުރެންނަށް ވަދެވޭ ތަނުގެ ހުރި ނުބައިކަމާއެ. މިދުނިޔެމަތީގާ އެއުރެންނަށް ލަޢުނަތް ލެއްވި. އަދި ޤިޔާމަތްދުވަހުން ވެސް މެ އެއުރެންނަށް ދެއްވާނެ އެއްޗެއްގެ ހުރި ނުބައިކަމާއެ. އެއީ ރަށްތަކުގެ ޚަބަރުތަކުގެ ތެރެއިން ބައެކޭ. ތިމަން ރަސްކަލާނގެ އެ ޚަބަރުތައް ކަލޭގެފާނަށް ކިޔާ ދެއްވަމެ. ޤާއިމްވެ ހުރި ރަށްތަކާއި ނެތި ހަލާކުވެގެން ދިޔަ ރަށްތައް އޭގެ ތެރެއިން ވޭ. އަދި ތިމަން ރަސްކަލާނގެ އެއުރެންނަކަށް އަނިޔާއެއް ނުކުރައްވަމެ. އެހެނެއްކަމަކު، އެއުރެންގެ އަމިއްލަ ނަފްސުތަކަށް އެއުރެން އަނިޔާވެރިވޫއެ. ފަހެ ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ އަމުރުފުޅު އައިހިނދު، ﷲ ފިޔަވާ އެއުރެން އަޅުކަންކޮށް އުޅުނު އެއުރެންގެ އިލާހުންތައް އެއްވެސް ކަމެއް އެއުރެންނަކަށް ފުއްދައެއް ނުދޭ. އެ އިލާހުން އެއުރެންނަށް ގެއްލުން ދިނުން މެނުވީ އިތުރެއް ނުކުރޭ. ރަށްތައް، އެބަހީ ރަށްތަކުގެ އަހުލުވެރިން އަނިޔާވެރިވެގެންވާ ޙާލު، ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ އެ ރަށްތައް ހިއްޕަވާ ހިނދު، އެކަލާނގެ ހިއްޕެވުން އޮތީ އެފަދައިންނޭ. ހަމަކަށަވަރުން އެކަލާނގެ ހިއްޕެވުމަކީ ވޭން ދެނިވި ގަދަފަދަ ކަމެކޭ. ހަމަކަށަވަރުން އާޚިރަތުގެ ޢަޒާބަށް ބިރުވެތިވެއްޖެ މީހާޔަށް އެކަމުގާ ހެއްކެއްވާކަން ކަށަވަރޭ. އެއީ އެދުވަހަށްޓަކާ މީސްތަކުން އެއްކުރައްވާނޭ ދުވަހެކޭ. އަދި އެއީ އެންމެން ދެކޭނޭ ދުވަހެކޭ. އަދި ޢަދަދު ކުރައްވާފާވާ މުއްދަތަކަށް މެނުވީ ތިމަން ރަސްކަލާނގެ އެ ދުވަސް ފަހެއް ނުކުރައްވަމެ. އެ ދުވަސް އައުމުން އެކަލާނގެ އިޒްނަފުޅާ އެކުގާ މެނުވީ އެއްވެސް ނަފްސަކަށް ބަހެއްވެސް ނުބުނެވޭނެތެ. ފަހެ، އަބާއްޖަވެރިންނާއި ބާއްޖަވެރިން އެއުރެންގެ ތެރެއިން ވޭ. ފަހެ އަބާއްޖަވެރިވި މީހުން ދަންނާށި! ފަހެ އެއުރެން ވާހުށީ ނަރަކައިގައި. އެއުރެން ބޭރަށްލާ ނޭވާގެ ގަދަ އަޑާއި، އެތެރެއަށްލާ ނޭވާގެ އަޑު އެތާނގާ ހުންނާނެ. އެއުރެން އެ ނަރަކައިގާ އަބަދަށް ދެމިތިބެނިވި ގޮތުގައި، ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ އިރާދަ ކުރެއްވި މުއްދަތެއް ފިޔަވާ، އުޑުތަކާއި ބިން ދެމިއޮތްހާ ހިނދެއްގައި. ހަމަކަށަވަރުން ކަލޭގެފާނުންގެ ވެރި ރަސްކަލާނގެއީ އެކަލާނގެ އިރާދަ ކުރައްވާ ކަމެއް ކުރައްވާ ރަސްކަލާނގެ. އަދި ބާއްޖަވެރިވި މީހުން ދަންނާށި! އެއުރެން ވާހުށީ ސުވަރުގޭގައި، އެއުރެން އެތާނގާ އަބަދަށް ދެމިތިބެނިވި ގޮތުގައި. ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ އިރާދަ ކުރެއްވި މުއްދަތެއް ފިޔަވާ، އުޑުތަކާއި ބިން ދެމިއޮތްހާ ހިނދެއްގައި، ކެނޑިގެން ނުދާ ދެއްވުމެއްގެ ގޮތުގައި. ފަހެ މިބައި މީހުން އަޅުކަންކުރާ ފަރާތްތަކާ ބެހޭގޮތުން ޝައްކު ކަމެއްގާ ކަލޭގެފާނު ނުހުންނަވާށި! ކުރިންވެސް އެއުރެންގެ ކާބަފައިން އަޅުކަން ކުރާ ފަދަޔަކުން މެނުވީ، އެއުރެން އަޅުކަމެއް ނުކުރެތެ. އަދި ހަމަކަށަވަރުން އުނިވުމެއް ނެތި އެއުރެންގެ ޢަޒާބުގެ ބައި އެއުރެންނަށް ތިމަން ރަސްކަލާނގެ ހަމަޔަށް ދެއްވާ ހުށީމެ. ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ މޫސާގެފާނަށް ފޮތްދެއްވީމެ. ފަހެ އެ ފޮތާމެދު ޚިލާފްވި. ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުން އިސްވެދިޔަ ބަސްފުޅެއް ނުވާނަމަ، އެއުރެންގެ މެދުގާ ނިޔާ ކުރެއްވީސްކަން ކަށަވަރޭ. އަދި ހަމަކަށަވަރުން އެއުރެން ވަނީ އެކަމާމެދު ވަސްވާސްތެރިކަމުން ފުރިގެންވާ ޝައްކެއްގާކަން ކަށަވަރޭ. ހަމަކަށަވަރުން ކޮންމެ ބަޔަކަށްވެސް އެބައެއްގެ ޢަމަލުތަކަށް ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ހަމަޔަށް ޖަޒާ ދެއްވާނެތެ. ހަމަކަށަވަރުން އެކަލާނގެއީ އެއުރެން ކުރާ ޢަމަލުތައް މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. ފަހެ ކަލޭގެފާނަށް އަމުރު ކުރައްވާފާވާ ފަދައިން، ކަލޭގެފާނުގެ އަރިހުގާ އީމާންވެ، ތައުބާވެގެން ތިބި މީހުންނާއެކު ކަލޭގެފާނު ސީދާވެ ވަޑައިގަންނަވާށެ. އަދި ތިޔަބައި މީހުން ޙައްދު ފަހަނައަޅާ ނުދާށެ. ހަމަކަށަވަރުން އެކަލާނގެއީ ތިޔަބައި މީހުން ކުރާ ކަންތައް މޮޅަށް ބައްލަވާ ވޮޑިގެންވާ ރަސްކަލާނގެ. އަދި އަނިޔާވެރިވި މީހުންގެ ފަރާތަށް ތިޔަބައި މީހުން ކުޑަކޮށްވެސް ނުލެނބޭށެ. ފަހެ އެހިނދުން ނަރަކައިގެ އަލިފާން ތިޔަބައި މީހުންގާ ބީހިދާނެތެ. އަދި ﷲ ފިޔަވާ ތިޔަބައި މީހުންނަށް އެހީތެރިވާނޭ އެއްވެސް ފަރާތެއް ނެތެ. ދެން ތިޔަބައި މީހުންނަކަށް ނަޞްރެއްވެސް ނުލިބޭނެތެ. އަދި ދުވާލުގެ ދެކޮޅުގައްޔާއި ރޭގަނޑުން ބައެއްގާ ކަލޭގެފާނު ނަމާދު ޤާއިމް ކުރައްވާށި. ހަމަކަށަވަރުން ހެޔޮ ކަންތައް ނުބައި ކަންތައް ނެތިކޮށްލައޭ. އެއީ ހަނދާން ކުރާ ބަޔަކަށް ހުރި ވަޢުޡަކާއި ނަޞޭޙަތެކޭ. އަދި ކަލޭގެފާނު ކެތްކުރައްވާށި. ފަހެ ހަމަކަށަވަރުން އިޙްސާންތެރިންގެ ދަރުމަ ﷲ ގެއްލެނި ނުކުރައްވާނެތެ. ފަހެ ތިޔަބައި މީހުންގެ ކުރިން ތިމަން ރަސްކަލާނގެ ހަލާކު ކުރެއްވި އުއްމަތްތަކުގެ މީހުންގެ ތެރޭގާ ތިބި ދީންވެރިކަމާއި ހެޔޮ ވިސްނުމުގެ އަހުލުވެރިން، އެއުރެންގެ މެދުގާ އޮތް ފާސިދުކަމާއި މުންކަރާތްތައް ނަހީކޮށް އުޅުނު ނަމަ، ކިހާ ރަނގަޅުވީސް ހެއްޔޭ؟ އެހެނެއްކަމަކު، އެއުރެން ކުރެ ތިމަން ރަސްކަލާނގެ ސަލާމަތް ކުރެއްވި މަދު ބަޔަކު އެކަން ކުރޫވެ. އެބަހީ އެއުރެންގެ ގާތަށް ފޮނުއްވި ނަބީ ބޭކަލުންނަށް އީމާންވެ، އިޞްލާޙް ކުރުމުގެ މަސައްކަތް ކުރޫވެ. އަދި އަނިޔާވެރިވި މީހުން އެއުރެންނަށް ލިބުނު ތަނަވަސްކަމަށް ތަބަޢަވޫވެ. އެބަހީ އެކަމުގެ ތެރޭގާ އާޚިރަތް ހަނދުމަ ނައްތާލޫވެ. އަދި ކުށްވެރިން ކަމުގާ އެއުރެން ވޫވެ. ރަށްތަކުގެ އަހުލުވެރިން ރަނގަޅަށް ކަންތައް ކުރާ ބަޔަކު ކަމުގާ ވަނިކޮށް، އަނިޔާވެރި ގޮތުގާ އެރަށްތައް ހަލާކު ކުރެއްވުމަކަށް ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ އިރާދައެއް ނުކުރައްވަތެ. ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ އިރާދަ ކުރެއްވި ނަމަ، މީސްތަކުން އެއް އުއްމަތެއް ކަމުގާ ލައްވާފީސްކަން ކަށަވަރޭ. ނަމަވެސް ޚިލާފުވުމުގާ އެއުރެން ފިލާނުދެތެ. ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ރަޙްމަތް ލެއްވި ބަޔަކު މެނުވީ، އެކަލާނގެ އެއުރެން ހެއްދެވީ އެކަމަށްޓަކައި. އަދި ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ބަސްފުޅު ފުރިހަމަވެފައިވޭ. އެ ބަސްފުޅަކީ ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ މީސްތަކުންނާއި ޖިންނީންނާއި ދެބާވަތުން ނަރަކަ ފުރުއްވާ ހުށީމޭ. އަދި ރަސޫލުންގެ ޚަބަރުތަކުގެ ތެރެއިން މި އެންމެހާ ޚަބަރުތައް ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނަށް ކިޔާ ދެއްވަނީ، އެއިން ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނުގެ ހިތްޕުޅު ސާބިތު ކޮށްދެވުމަށޭ. އަދި މި ޚަބަރުތަކުގައި ކަލޭގެފާނާ ހަމައިން އައިސްފައިވަނީ ޙައްޤު ތެދު ބަސްފުޅެއް، އަދި މުއުމިނުތަކުންނަށް ހުރި ވަޢުޡަކާއި ހަނދާން ކޮށްދިނުމެކޭ. އީމާން ނުވާ މީހުންނަށް ކަލޭގެފާނު ވިދާޅުވާށި، ތިޔަބައިމީހުންގެ ގޮތުގައި ތިބެގެން ތިޔަބައިމީހުން ޢަމަލު ކޮށްބަލާށި. ހަމަކަށަވަރުން ތިމަންމެންވެސް ތިމަންމެންގެ ގޮތުގައި ޢަމަލު ކުރާނޫއެވެ. އަދި ތިޔަބައިމީހުން އިންތިޒާރު ކުރާށި. ހަމަކަށަވަރުން ތިމަންމެންވެސް އިންތިޒާރު ކުރާނޫއެވެ. އަދި އުޑުތަކާއި ބިމުގެ ޣައިބު ދެނެވޮޑިގަތުން ވަނީ ﷲ އަށޭ. އަދި އެންމެހާ ކަންތައް ރުޖޫޢަ ކުރައްވާ ހުށީ އެކަލާނގެ ޙަޟްރަތަށޭ. ފަހެ ކަލޭގެފާނު އެކަލާނގެއަށް އަޅުކަން ކުރައްވާށި. އަދި އެކަލާނގެއަށް ވަކީލު ކުރައްވާށި. ތިޔަބައިމީހުން ކުރާ ޢަމަލުތަކާމެދު ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ޣާފިލުވެ ވޮޑިގެނެއް ނުވޭ.